మీది గల్లీ చిన్నది, మేము ఇక్కడ అంటే గల్లీ సన్నది, పత్లీ గల్లీ. పత్లీ గల్లీ, గల్లీ సన్నది. ఓకే, థ్యాంక్ యూ. చాలా బాగా పాడారు. థ్యాంక్ యూ. మిమ్మల్ని నేను చాలా చూశాను, నేను జనపదలో చూశాను బాగా. చూసావా? ఓయ్ ఐఎమ్ యువర్ ఫ్యాన్. నాకు తెలియదు, నాకు ఎవరు చూసారు, ఎవరు చూసింది నాకు తెలియదు. అయినా మీరు పాపం గొప్ప నటులు, మంచి నటులని సంతోషపడుతున్నా. నన్ను చూసినామంటే నేను ఆశ్చర్యపోతున్నా, ఎవరు చూస్తారు? కాకర పాతలకు కాలువ కట్టినప్పుడు, నిమ్మ పన్ను నమ్ముకు నీళ్లు దింపినప్పుడు, అట్రాడి అంకు ఆకలము దింపినప్పుడు, ముట్టరాని ముళ్ళ కంపడినప్పుడు, శరికెనుక తుమ్మల్లో కుమ్మలు ఎక్కినప్పుడు, కూత కోసప్పుడు, కుప్పను వచ్చేప్పుడు, వ్యవసాయాన్ని జీవితాన్ని ఏగుజాము గడిచి ఎన్నెల వెనుకకు నడిచి నింగి గొరకొయ్యలు నిడతూస్త కలిసి పిల్లగాలి పాటకు పల్లె మైమరిసినప్పుడు, ప్రకృతి సీకటేసిన సిక్కు ముడులను విప్పుకొని వెలుగు పంపిన పూల దుప్పటి కప్పుకొని కొనకొండల మీద మునివేలను చూసి నింగి నుంచి జారి నేలపైకి వాలిన ఎన్నెల నా పాటను చూసింది. నీవు కూడా చూసిన అంటూ నేనేం చేస్తూ మా పాట మాదే కదా. ఈ నేల తత్వం, కవిత్వం పలుకుతున్న సరస్వతి కావచ్చు, వాగ్దేవి కావచ్చు, వ్యాస వాల్మీకి ఆది మొదలుకొని భారతీయ సమాజం దాశరథి రంగాచార్య, జాషువా, కృష్ణశాస్త్రి, శివసాగర్, పరంపర గద్దర్, ఆ పరంపరల అక్షరాలు పదువు మాకు తెలియకుండా మేము రాసిన ఈ పాటలు మొదటిసారిగా నన్ను చూసిన ఈ పాట నాని చిరంజీవి గారు అంటే నేను అన్నవు, నన్ను పరిచయం అవుతున్నా నేను. అయితే ఆర్ గ్రేట్ ఆర్టిస్ట్, మంచి ఆర్టిస్ట్ కనుక, ప్రేమతో కప్పటం ఉండదు కనుక అన్నావు కనుక నాకు ఆనందం ఉంది. 60 ఏళ్ళు దాటుతున్నాయి, కప్పట్లేక ఎగరలేను, తెల్లారి దగ్గర పాడాలంటుంది. కానీ అసలు ఏంటి ఈ జనం, ఎంత రామశిలికలు, గోరువంకలు, పాలపిట్టలు, మనుషులు ఇంత ఇన్నేళ్ళు 60 ఏళ్ళు 40 ఏళ్ళు ఊరు ఇడిచి ఇక్కడ వచ్చి నివాసం ఏర్పడ్డా కానీ తెలంగాణ జీవితపు నేల యొక్క మట్టి పరిమళాలు ముఖాలలో నిలుపుకున్న మీ గొప్పతనం, పరిమళపు పూల మొగ్గలు, పల్లె బుగ్గిన సుక్కలు పూసిన మొగలిపాదులోని రెక్కలు, వాలుగొమ్మన ఆకు జూలోలే ఉగంగా సీమ సింతల పూత వీవనలు విజంగా వేప శాఖల కొసలు ధూపమారతులు సిక్కని హరితాల కొప్పర ముసుగున చెక్కిళ్ళ నిగ్గుల్లో సిగ్గులలికినట్టు పల్లె పాటల జాతర. కనుక మీతో మీ ముందు పాడటం ఎందుకంటే ఇట్లా ఇది పాప్, ఇది రాప్. బాబ్ డిలాన్, బాబ్ మాలిన్, బెల్లీ జోయల్, పాల్ రాబ్సన్ కాదు, ఇక్కడ హైదరాబాద్ భాగ్యనగర్, బాంబే నగరంలో తెలుగు పాటను ఇట్లా ఎత్తిపడుతున్న మీకు శిరస్సు వంచి ప్రణామాలు. థ్యాంక్ యూ.